폐경 전 여성에 비해 폐경 여성에서 2배에서 3배 더 높게 코골이와 수면 무호흡증이 발생한다고 합니다. 나이가 들면서 노화도 있고요. 또 나이 들면서 살이 찌면서 지방이 늘어나도 생길 수 있어요. 갱년기가 되면 신진대사가 막 떨어져요. 중심부 쪽으로 여성 호르몬이 부족해지면서 배나 이런 복부 지방 같은 게 더 많아지거든요. 자고 일어났는데 남편이 당신 코골더라 하면 나 아니거든 하고 무시할 게 아니라 주변에 이비인후과나 치과 이런 데 한번 방문해 보세요. 그래도 불편하면 호르몬 치료를 받으시면 도움이 됩니다.